Want to study in Germany? Then Excella is the best option. Admissions with scholarships available. Call 9881 96666. ప్రస్తుతం ఏపీలో ఎండాకాలంలా లేదు, వానాకాలంలా ఉంది. ఎందుకంటే రాష్ట్ర వ్యాప్తంగా భారీ వర్షాలు కురుస్తున్నాయి. ఒక పక్క పెళ్లిళ్ల సీజన్ మొదలైంది. పెళ్లికి వెళ్లే ప్రయాణికులు వర్షాలతో తీవ్ర ఇబ్బందులు పడుతున్నారు. తమిళనాడు, కర్ణాటక మీదుగా ఉపరితల ఆవర్తనం కొనసాగుతూ ఉండగా దీనికి తోడు అరేబియన్ సముద్రం వైపు నుంచి గాళ్లు కూడా తోడయ్యాయి. దీని ప్రభావంతో కొన్ని రోజుల పాటు రాష్ట్రంలో భారీ వర్షాలు కొనసాగే అవకాశం ఉందని వాతావరణ శాఖ అంచనా వేసింది. నేడు, రేపు రాష్ట్ర వ్యాప్తంగా తేలికపాటి నుంచి భారీ వర్షాలు కురిసినా ఆశ్చర్యపోవాల్సిన అవసరం లేదని అంటున్నారు. కొన్ని ప్రాంతాల్లో అయితే ఉరుములతో కూడిన జల్లులు పడతాయని తెలియజేశారు. పార్వతీపురం, మన్యం, అనకాపల్లి, అల్లూరి సీతారామరాజు, కాకినాడ, ఏలూరు, కృష్ణా, గుంటూరు, తిరుపతి, చిత్తూరు జిల్లాలో భారీ వర్షాల నుంచి అతి భారీ వర్షాలు కురుస్తాయంటున్నారు. మిగిలిన జిల్లాల్లో తేలికపాటి వర్షాల నుంచి మోస్తారు వానలు పడతాయంటున్నారు. శ్రీకాకుళం, విజయనగరం, విశాఖ, అనకాపల్లి, ఏలూరు, తూర్పుగోదావరి, కృష్ణా, ఎన్టీఆర్, పల్నాడు జిల్లాల్లో వర్షాలు కురిశాయి. అత్యధికంగా కృష్ణా జిల్లా కంకిపాడు మండలంలో 104 మిల్లీమీటర్ల వర్షపాతం నమోదైందని వాతావరణ శాఖ తెలిపింది.